지금 이제 하바롭스크에 도착했습니다. 지금 현재 시간은 1시 51분입니다. 현재 기온은 영하 한 18도, 17도 되는 것 같고요. 여기서는 70분간 정차를 하고, 그래서 여기서 구경을 좀 하다가 살 것도 사고 돌아오려고 합니다. 진짜 춥습니다, 진짜. 아, 밥 먹는 데는 아예 없구나. 아예 그냥 나가서? 그러면 나가볼까? 하바롭스크에 내려가지고 먹을 걸 사려고 주위를 둘러보고 있는데 어디가 어딘지 모르겠어요. 근데 아마 내가 생각하기에 저기가 마트일 수도 있지 않을까요? 뭐 써있네. 그쵸? 가봅시다. 기차를 놓치면 안 되기 때문에 서둘러야 돼. 빨리 오세요, 이승호군. 여기는 특이한 게 신호가 없는 것 같아요. 그래서 사람들이 다 길 건너려고 하면 차들이 비켜줍니다. 음료수 하나 사자. 나는 망고 요거트 한번 먹어봐야지. 우유다 이거. 우유 사야지. 이것도 한번 찍어줘. 뭔지. 물프가 뭐지? 물프? 한번 사보겠습니다. 소시지 하나 사볼까? 맛은 한번 봐볼래? 그거 아니면 옆에 있는 거 사도 돼. 내가 샀죠? 그래? 그래도 여기는 주류. 이거 스프야? 넌 무슨 맛 샀어? 한국 맛있어. 이거? 이게 제일 맛있어 보이는 거. 응. 이런 거 한 1인에 하나씩. 승호 하나 샀거든? 가자 이제. 가자. 와, 눈썰매. 와, 진짜 타나봐. 귀여워. 여기서 빠르겠다. 그치. Привет. I want this one and this one. Yes. 아, 이거 따로 해줬네. 이거는 콜라랑 먹어야지. 이거 어떻게 먹어? 이거 빨리 먹어야지. 이거 약간 돈가스 고기 같지 않나? 맛있어? 할게요. 약간 뭔가 묵묵한 맛이야. 뭔지 알죠? 음식이 대체적으로 짜다. 동그란 먹어봐. 맛은 봐봐. 짜. Hello. The cup. Okay. Please. Yes. 2 cup. 2. Yes. We are poor people. Chai, coffee, We are tea, 치트리. coffee. 커피. 응. Надо? Yes. Money. money. Надо? 컵. No. Only cup. 스바시바. 거기 먼저. 참기름 던진다. 진짜. 참치랑 밥이랑 고추장은 맛이 없을 수가 없어. 김이라도 좀 부셔놓을까? 있는데. 향이 김치만 넣었어. 딱인데.
지 18시간 됐어요. 기차에서 할 게 너무 없어서 계속 먹고 자고 게임하고 영화 보고 할 게 없습니다. 안 힘들어? 나 힘든 거 딱히 모르겠어. 막 몸 안 쑤시냐? 못 씻는 게 가장 크다. 머리에서 냄새 나지 지금. 모르겠어. 피가 뒤고 싶어. 내 몸이 내가 좀. 경태야 너는 괜찮아? 안 힘들어? 안 힘들어? 죽겠어. 지루해서 힘든 거지? 상문아 너는 어때? 먹는 거라고 해줘 이렇게. Food here. 아